ရားရှင်ဘုရားမြတ်ကြီးကိုနမောတတ္တကာထာ၃ချိန်နဲ့ဥပ္ပဒါရအောင်နမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တတလေအောက်ချထားကြမယ်နော်နှလုံးအေးအေးနဲ့ပူတော်ရအောင်လက်ရှိအချိန်ထက်ခေါင်းတော်ခြင်းရှိပါဒီဘုရားပူတော်တဲ့အချိန်ကာလနေ့ရဲ့တတ္တိမျိုးစီဟာအနာဂတ်ကိုတိဆောက်ပါတယ်လို့ဘုရားဘောတိဆောက်တယ်လို့နားလည်ရမှာအမှန်ကြီးမားတဲ့အောင်တတ်ကိုတိဆောက်တယ်လို့လည်းနားလည်တတ်ပါတယ်အတွေ့အာရုံတွေကိုရဲ့အနာဂမ်မျိုးစေ။သံဃာဘုရားကြီးဆုံးမတာအန္တမှတ်စရာကောင်းပါလေ။မင်းကဆရာဘုရားကြီးဆိုရင်ဘွားနဲ့ရင်းပြီးတော့အာဩဝါဒပေးခဲ့တာ။တရှိအချိန်ထက်ကောင်းတော့ခြင်းမရှိပါ။ဒါကိုထပ်ဆင်ပြီးတော့ဒီကအောင်ဆောင်ရောဆရာဘုရားဆုံးမပြန်နဲ့။တေချာတဲ့ဆုဖတ်အချိန်ဒီဓမ္မကြီးဆုံးမှာအဲ့တော့နှစ်ပန်းလုံးရောဆုံးမှသာကိုယ့်ကိုပြန်ဆိုတော့သင်္ကန်းသာယူရမှာကအနာဂတ်ကိုတွေးပူတာတွေဖယ်ပါတွေးပူစရာမလိုပါဘူးလို့ပြောတာပါပဲ။ဉာဏ်မကြပါဒီပြပါလေခဏဒီပြပါအနာဂတ်မှာရှိတဲ့အခက်အခဲတွေအိမ်ရောင်တွေရှိရင်တွေးပူစရာမလိုဘူးဒီတစ်အချိန်မှပဲထဲထဲဝင်ဝင်ဖရာဆိုတဲ့ဒီငယ်ပြင်းမျိုးဒီငယ်ပီတိဖြစ်ဒီလောက်လည်းဒီလိုတွေဖြစ်ကြပြီးရင်ဖြစ်အကြောင်းရှိတယ်ဒီလမေတ္တာရဲ့အားကောင်းရင်တစ္ဆာဆုံးလို့ရတယ်အလိုအမနဲ့တစ္ဆာဆုံးပါနော်ဒါနဲ့တွားရပါတယ်လို့မကြပါအရဏမအာဟုရှိပြီသားလို့မကြနော်အဓိထားကြပါအဲ့တော့လက်ရှိအချိန်ဟာအကောင်းဆုံးပဲဆိုတာအမှန်ပါပဲတော်တော်တွေးတဲ့အတွေ့မျိုးစရာတော့အရေးမကြီးဘူးလားတကယ်အမှန်ရှင်ကြရမယ်ထန့်ရှင်းရမယ်ဖရာကိုလည်းဒိဋ္ဌာနာတကယ်ပုံဖော်ပြီးတကယ်တန်ဖိုးထားတကယ်ချေရမယ်ညာနှုံးကတော့များများသလောက်ပြုစီအကောင်းရင်အနာဂတ်မှာလည်းလက်ကောလူကိုချေတော့ဂုံလို့အောင်ပါလေတော့မကြနော်ဒါတည်းလက်ပြပါပဲဖရာလည်းဟောကဟောတာပြီးသားနော်ဥရဒေကြီးကိုခဏခဏတည်ပြောတယ်နမနာထားပြောခဲ့မမြင်ပါနဲ့အစကလည်းပဲရှိပါတယ်မတည့်ရနေအလျားပေါက်လိုက်တာဘာမှမကြပါဘူးအဲအဲ့ချိန်မှာတွေးတဲ့အတွေ့ရတော့မတားအားကောင်းတာဘုရားရှင်ကိုတန်ဖိုးထားလို့အတ္တပါပေးပြီးပူဇော်မယ်ဆိုတော့အလျားပေါက်လိုက်တာတွေကဘာတစ်စိတ်ရှုအကုန်ပြောင်းလဲသွားတာလို့မကြပါဘာကြောင့်လက်ခံမှာစောင့်စရာမလိုဘူးလို့မကြနော်အမှန်တော့ကိုတွေးတဲ့အတွေ့အကြုံကိုတန်ဖိုးထားပြီးစဉ်းစားကြည့်တွေးရမယ်။ဒီကအချက်ကတော့ဘုရားရှင်ကိုနေရင်နဲ့ပါရိဂါတာယုတ်နေရင်နဲ့အခြားစိတ်ကိုအရိုက်တယ်။မရောဖို့အဓိကပါပဲ။ဘုရားဘုံကအပြေပါရအောင်ဖို့အဲရောတဲ့အကြောင်းကတော့အရှင်ဟောကမတည်တဲ့ငါဆိုပြီးတော့စိမံကိန်းတွေကအနက်မှာရှိတာတွေကရှုပ်ထွေးနေတတ်တယ်။အဲ့တွေ့မှာကိန်းထားတော့အတက်တဲ့ပေါ်နေရင်ဘုရားဘုရားပြတ်ပြောက်သွားပါတယ်။ဘုရားဒီဝါငယ်တော့ကကြောင်းပါဘုန်းကြီးဦးတပါဒုက္ခပါကြီးပါပဲ။အဲဆင်းနေပါထင်းရတာခကြံညာကြီးအမှန်ညာလည်းထိုင်းတယ်။အဲဘုန်းကလည်းကြီးရှင်တယ်။ကဲဘုန်းကြီးလို့ဘုန်းကြီးရှင်လို့ဘုရားကုံတော်ကုသိုလ်နမတတကာထာပါဠိအနဲ့အစဆုံးမှာလို့ဘုရားဘုံရောက်ဖို့ပြီးမပြောက်စင်နဲ့လို့ပုံပေါ်ပြီးအစဆုံးပူတော်နိုင်ရင်လို့
phong chi bí lụa bí hoa chú xa chị thế. Nàng nè là giờ dạo là phong bí hoa, phong lê bí khỏi tòa chí đạo. Phong lê bí hoa bà thế, bí hoa là ông phổ lô mẹ hào trất phẹt bí thế. Bí hoa tụ khỏi là mẹ hào trất phẹt bí thế bí hoa. Hốt bảo cụ mẹ trất bí là một bảo vũ. Tuy là đá là bí hoa chết đại tài gà mẹ xí đó. Thầy xa yí thì tuyên thả đó. Bí hoa bổ lên thầy xa yí gà xa tuyên bẹo tuyên phẹt đá bá. Thì thả dạ nó. Lương tuyên này là tất đi ก็เอ็มบอนีตาดิบัตเตอร์บุรีน้องเองเนี่ยบัตเตอร์เทระมีอารมณ์หนอพยายามก็อารมณ์อยู่สวยพอเลยเด้ตัวอย่างเลยนับปุ่นเนี่ยจะถ้าพอแล้วเนาะพยายามผมเปลี่ยนตัวอย่างเนี่ยลุกเช็ดตาบาเบ่ถ้ามันรู้อันนั้นก็เป็นประเด็นเด็ดสิ่งอื่นเนี่ยเช่นเป็นอะไรเช่นเดี๋ยวจะมีท่านเนี่ยจะยังไม่มาถ้าเนาะคุณเด็ดเด็ดก็ต้องทำอะไร เราเนี่ยเป็นแต่อาลุนนะธรรมดาเดียร์เนี่ยเตี้ยเนี่ยอ๋อยุ่งเด็ดเดียร์อาลุนที่ได้ทางเรียนมาเลยแต่ดูจากจังเลยไม่ชีวะบุ๋นลองดูอย่างแบบนี้เรียนมันดีอย่างมาแบบนั้นกูแล้วกูชอบแบบนั้นเลยเฮ้ยวันดูอย่างแบบนี้ไปรอมาไปเพื่อนมันดีดูไปอย่างไม่สุดเลยดีไม่ชีวะบุ๋นงานไม่ชีไม่ชีบ่าวสุดเลยดูเรียนมาแล้วบ่าว เอาดีท่าจะบ้าวิ่งไม่ยัดเดียวงานไม่ใช่ไม่ใช่ผู้สุดเลยอดีตเด็กขันท้าลูกบ้าไปไม่ใช่เด็กเพชรตัวมาเวลูกเพชรชาเลยคนเด็กเด็กของจันทร์ทายามาที่เรามาอดีตเนี่ยมาสักการะจะตัวบ้าเลยเอ็มบอมปอเลยเวสักการะลูกเพชรจะจำไม่ใช่เราเพียงแต่ตอนนี้ไม่ได้ปอเลยสักการะลูกเพชรจะจำไม่ใช่เราบ้าง ตัวเด็ดด้วยไม่ใช่ไม่รู้เรื่องนี้สมัยชาติใดนั้นเนี่ยเรื่องอะไรยัดตัวเลยส่วนแม่แต่เราเอตัวบีแต่ร้ายก็เลยขาดต้องใช้การพิจารณาแต่ดาวเราเลยยอดตัวบีแต่สิบบาทเลยสิบตัวเงินได้ตัวละครั้งละหนึ่งยาบาลเลยไอ้ชุดแรกถูกใจเด็กเชียงชาแล้วก็วิ่งไปเลยมาหน้าจ้าเลยลูกพ่อบาลเลย เอาเสียงตัวพี่อะไรตัวพี่เอากระดาษกู้มาส่งเลยไปพยายามมาเต็มคาร์โอนยันเลยยาบาบีเอากู้รถเพียงแต่พยายามชิมยาโน้มบีพยายามไปไหนมาบีชาติมูดมาลาโรบ่าวพยายามบอกมาบอกเองแต่มาไม่ชิมก็บอกเองพอเพื่อนยาบาเนี่ยต้องตัวยาบาเนี่ยไม่เลยพูดเลยเนี่ยตัวยาบาจะยัดยี่ปงชี้ฉันตัวยาลาบาเลย เรามาพงนมานักศึกษาคงนอป้องพี่ว่าถึงแก่ดามุราชนะสินะปุโรหะเมสุยอนาคตมันแม่นสามยาเอาเอาได้ยาบาลีเมื่อมาจากเนาะปุโรยาเอาอาดาธรรมายาอิจฉา
ยะกุณโณกูบากูสรณีริยะอังพอสิเนสะบะสะพอปิรอุสะปะทะมะตะขะเพเวมัมมะปูโซอะอิติภีโตภะคะวาอะระหังอัมมะตังพุทโธไผยะสะระณะอัมมะโน ทุกข์โตโลกวิถุอนุตตรโอริตะธัมมตารถิอัตถะเทวะมนุษย์ตันเนโพธะภะคะวาใช่แล้วใช่แล้วมาติชาอิริโยโยปาราติธาเนาะถ้าเมื่อสรุปกี้นี้พอเอาตะลงนี้จะเอาพอเนาะ อิติปิโตภะคะวาอะระหังอัมมะตังพุทโธไผยะสะระณะอัมมะโนทุกขโตโลกวิถุอนุตตรโอริตะธัมมตารถิอัตถะเทวะมนุษย์ตันเน โอ้ก็เป็นว่าใช่นะเป็นเราชาวไทยมีอาตยาฮอดเลยค่ะสิ่งนั้นสัพพะตุลูปีเบียสัพพะเนี่ยเปลี่ยนมาเลยที่เป็นโพลพยากรณ์เรียนฮอดเลยโพลยานุเรปุญญาโพลสิ่งวันนั้นฮอดอะไรเอซงเรามาเป็นอาตยาฮอดในบาลานุเปลี่ยนที่ได้อันเราที่วันนั้นบาลานุเอซาเอา อิติปิโตภะคะวาอะระหังอัมมะตังพุทโธไผยะสะระณะอัมมะโนทุกขโตโลกวิถุอนุตตรโอริตะธัมมตารถิตถะเทวะมนุษย์ตันเนโพธะ ยายนะเป็นข้าวเปลี่ยนสามเณรอิติปิโตภะคะวาอะระหังอัมมะตังพุทโธไผยะสะระณะอัมมะโนทุกขโตโลกวิถุอนุตตรโอริตะธัมมตารถิตถะเทวะ ตุเกโตโลกวิถุอนุตตรโอริตะธัมมตารถิตถะเทวะมนุษย์ตันเนโพธะภะคะวาเอพญาเอกุณีโหนรงตวินะตะมะเกยมุล่ะโหพญาเอสมัสสะการะนี้เด้ก็ตานังไคนาโกะ คงเราทุ่งเนี่ยขอเลยนามมาเลยคงเราจะจ่าเนี่ยเลยมันนามมาเลยพอเลยดูได้มาเก่งนี่ละกูอะเปรียญจะก้าวหนีวิสุดชัดกูรออยากเอาอิติปิโตภะคะวาอะระหังอัมมะตังพุทโธไผยะสะระณะอัมมะโนทุกขโตโลกวิถุอนุตตรโอริตะธัมมตารถิตถะเทวะมนุษย์ตันเนโพธะภะคะวา
ဒီနေ့စဉ်သူ့နောက်ကမှာဘောအပြောင်းကိုထပ်ခံစားရအောင်เนาะတိတိလုံးမှာရမယ်เนาะအပြန်ထိုင်ကြည့်ကြအောင်เนาะဟုတ်စင်ခံစားတည်เนาะဘောအပြောင်းလေးကိုခံစားတည်တိဖို့လိုအပ်တာเนาะတက်တာလို့ပြောင်းထိုင်မှာတိတိအမှုရတဲ့ဆန်လို့ရပါတယ်အဲဘောင်းကြီးစလုံးတွေမှာအိနီယာလေးဒီက ဖရာကတိုင်းကြည့်တော့ဤကဘာအိနီယာဒီပိုးရချဘုံဘဝဒိသံဘဝဒိတာဘဝပုံသဏ္ဍာန်မျိုးစုံနဲ့တေခဲ့ဘူးတဲ့ကိုယ့်ရဲ့တင်းကျင်းကြီးလို့နှလုံးသွင်းမှာဘယ်လိုပါရရရှာရပွေးရကာမောအာဟုကြောင့်ပေါင်းကြတင်းကျင်းနဲ့နောက်ဆုံးရှင်သွဲတည်ပဲပွဲပြီးတော့အပူများစွာနဲ့တောကများစွာနဲ့ เสียเนี่ยน่ะตีเก็บผู้เนี่ยเนี่ยห้าวนี่ก็ไม่จ๋าตีเก็บตีกันละจ๋าတော့ဘယ်သူမှမကယ်နိုင်ပါဘူးထောက်တယောက်တည်းအတွင်อยู่ပါဝိမနာအာကိုအာထားပြီးတော့နှလုံးသွင်းထားတဲ့အကောင်ထင်ပြီးတွင်းထားတဲ့အဖေကိုလည်းပဲတည်ပြီးမရှိတော့ဘူးလို့နှလုံးသွင်းမှာတီးခဲ့တော့လို့ပုံဖော်လိုက်ပါ မနအားထားတဲ့အမေလည်းမရှိတော်ဘူးလို့ပုံဖော်လိုက်ပါ။ဥစ္စာရှိတဲ့အိမ်လည်းမရှိတော်ဘူး။ရှင်ဝင်လည်းမရှိတော်ဘူး။ဖဏမမောတဲ့ရှင်ဝင်ဥစ္စာပြင်းတလီဖုံးရစကားရစကုန်းကုန်ပြီးမရှိတော်ဘူးလို့ပုံဖော်ပါ။ဝိမနတွေသောပုဂ္ဂိုလ်လည်းမရှိတော်ဘူးတည်သွားပြီ။ တယောက်တည်းအတယ်ပဲကျန်လာတော့တယ်။
Tình ảnh đi mà thì đây mà cái sĩ đó là mấy sĩ đẹp về tụ bà đấy. Tình ảnh đi đuế thả á lô mấy sĩ đó là bông phong hạ bà đấy. Em có lẽ có gì đấy mà lô mấy áo bà hù. Phải là gắn áo lô mấy áo bà hù. Lão dân thì là gió gà y khăn ra đi ra bí. Ở đây là chú lô mấy áo bà hù. Ago mẹ vi sinh nhật ma. Thì chị ma, phía chị nhớ nói nè. Lam ya bì ghê nè. Eng ai sẽ ba chị đó. Ria mẹ chị ma đa ba. Ago a sẽ bì chị ba mù. Ko ma mẹ lao nè. Ui ba nga so nè kana mi. Pua ya pua đi. Kala mạch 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 Mẹ nà ẩm mùi ya, cô ẩm mùi ya, lạc chi ẩm mùi ya bò nì bà rè. Thế là rè ẩm mùi ya, lúc đó rè ẩm mùi ya xì bà rè. Thế chá mộc bà vũ, rè khả năng ngà bà mì. Lào nì ra, bò yên tình hình phiên nì bà rè. Tốt đó, đất đồ bà ẩn thề mà bà. Sáng gà lông mì xì bà vũ, rè sáng gà lông mì xì bà vũ. Kamiya bai ne kao ma le ba chi wa gula ma biyo ba bu. Nga su de zaga long le mishi ba bu. Ade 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 ta liya ke tu pya ni ba de. Ache gomi de ke tu asong ta pya ya ba ve. Hwa de hulu ya pa ye de je luk na le ba. Dege ade dege ade tui ba vi. Nya ne. Thế kệ thì mình là bà bì. Yên ý nè, tao nghe bó dì ra cho mình thế kệ thì. Mà sống đại bì là bà bè, là bà chạy bà, à thế thì phá thì tên đi bà bè. Thà thì mê liên bà hoa, thà thì mê liên lô khá. Thân thà là sống bà hoa sống bè, là bà chạy bà. Thà bà yá xế, nó sống thà mê nó mù kẻ ra. Handa dhani bhikkhave amadhyami vo vaya dhamma dekhara apamadina dhamma dhita. Handa dhani samadhan bodhachi avyabhi idhani no bhyola bhave. Chanda chanda miro avyadhi amadhyami nasongsaka mikyake me. Thế gì lộ bà? Hoài ạ đà mà tên khá là Bà lòng đoá đầy tên khá là xuất xuất ra một lúc. Tí đẹp tổ hồ đi phía nhị bà đẹp. Ai hồn đi tí nhị bà đẹp. Dù nắm bóng lòng đi bà đẹp. Khả năng là mì bó bà bè. Hoài ạ đà mà công khán đi ghê. Ất đi lão yên công thị yên phẹo. Bó được lùi ạ phái đi xin đi bà đẹp. Thảo nà lông đế, bí đồ át tất đi ái phiền. Bí thông yên cổng thông yên chí chí ái phiền, đặt tất đoá thêm mấy chí mấy chí ái phiền. Đặt vế ra mà cây nì đẹp. Khi lì đạt tất đi đế, khăn tất đẹp khăn. Khi hông lè chí, khi tất lẹ mà làm. Thảo nà kí lì đạt lô mà kiến sinh đẹp phiền. Kiến sinh tạo bà đẹp phiền, sẽ ý miền xuyên à. Phải rõ mà tất nà mấy chí đọc. Khi xa bì bì, thao mùa áp bà mà thế nạ. Tạm bà thế thá, mà mình đã tự kia này bì dù ọ. Khi ta đi thế, mà này bì dù nó mà kì ta không thể ọ. Á thâu chứ chá, mày nó mùa lạ bà. Mà khai báo, ai xí của ai xí tài. Bù đà là bắt đi bà bê. Thầy xây nì bà đê, xây tông nì bà đê. Bà mạng sư dê tục thân nè sạc hà mê sĩ bà hù. Bà
ธรรมะต้องสุจริตไม่ใช่บ้างเชื่อใจทุกสิ่งยิ่งได้มาก็ว่าจะชี้การที่เอาขันธ์จีบ้างอภิวาทิเราตัวได้ขันธ์ธรรมเทียนได้ขันธ์ธรรมเนี่ยเชื่อนี่ได้อภิวาทิอันเด็ดเด็ดเป็นเช่นไรเราว่าจะมาปามลาบ้าง อันนี้ก็อันนี้ดีอันนี้ดีพอดีดีนี่ไปที่สิ่งนี้ไปที่ตรงนั้นเลยขอไปเลยเชื่อว่าสานามสวรรค์เอเบซามลาบาสีเนี่ยกองโซนีปีโซนีอยู่ในโลกเดิมมาเปรตมาเปียมลาลาพิจิตรไปเลย แต่ถ้าเอาใจย่อลาบาร์เลยต้องมาเลยนั่งเลี้ยงเอี้ยเลี้ยงเอี้ยแต่ปูลาบาร์เลยเท่าเลยตีท่าบาร์การจะจีละพยายามมีชื่อมาไหลบาร์แต่ถ้าเอาใจย่อลาเลยทั้งหมดยังกินได้โซ่ยังมีเพียบบาร์เลยแล้วเอี้ยลาลาเลยเนี่ยนี่เนี่ยเอาเสียงพิจารณาจะมหากรุณาเวนาพิจารณาเลย เขาปีติปัตติได้ปีติตามโมเสนปัตติตามโมเสนเลยพอมาเลยไปชื่อการเปลี่ยนท่าว่าถ้าเราปีติปัตติเดียวชื่อการเปลี่ยนท่าว่าได้เสียงนี้มาเลยสิ่งตรงนี้มาเลยงานเนี่ยไม่ย่อมาเลยเนี่ยเนี่ยน่าจะชิมยาเปล่าเลยงานมาเปล่าว่างูงานมาหกเปล่า ถ้าการไม่ชี้เขาได้ไม่ชี้ธรรมะตัวเด็ดเด็ดอันเด็ดเด็ดเราเองก็วิญญาณมาเต็มขาลาพิจิตรไปเลยเห็นไหมอีกอย่างหนึ่งคือเราพิจารณาเนี่ยที่ย้อนย้อนไปอีกอย่างหนึ่งคือเราพิจารณาไปว่า แต่เราเอลาบาเลยยามเอาโยมีโยก็โยเบาโยอาโยลาบาเลยพี่น้องโยเลยโยนี่บาเลยเขาเรียกเอลาเราเลยการจีบาเทวันยันเตยเสยดูนะเรียนยานี้แค่ปีละเตยเสยเด็กการนำเลยชีบาเลยเห็นไหมมาเลยจะการไม่ชีเตยเนี่ยอดีตเด็กสาวตัวโกงนี่เนี่ยตัวเดียวมา ถ้าการมาป้าเส้นปีละเนี่ยเท่าไหร่เนี่ยอีกอย่างหนึ่งพี่น่ารักเลยการจะไปป้าสารเดลเล่เนี่ยเดลเล่พอไปเลยแล้วอย่าปุ๋ยอีกอย่างละไปเลยถ้าพี่อาชีพอะไรย่อมันจะได้ทำอะไรสิละไปเลย ได้เสียเด็กข้างหน้ามือเดียวนั่งลงเตียงมาแถวเย็นได้เสียแล้วป้ามาสังฆามิชิตได้เสียนี่มาเนี่ยอีกงานมือเดียวข้างหน้าไปเบาจะต้องย่อๆนี่แหละข้างหน้ามือแล้วจะลงเตียงไปเบาแสงไปดีเลยเนี่ยซาบาเลยไอชี้หิ้ดได้ชูมาละแสงไปดีวิบยานซาละ เป็นว่าแล้วพี่อาชีพอะไรย่อมีเอลาบาลีไหมเดือนนั้นเส้นมีเอลาเอลูเดมาเลยคือเจ้ามาดีดูสถานไม่ชีเลย
Kala lua song tata tui li li, eita sa ina li li bave. Tongta che khan, bhi kata unyo yodo, nukolo sa isi mi ee la la uva tuye mare. Kata bheva. Amman shumma lai, umutita amman dai shumma lai, kapala re piti bata diura kata bheva. Tuhai bhiwa. Aumiri yola vali mimi mongko mutaya vahu. Shiro sana maso vane. Tezu kegu man shota vah. อาเชียงกงไม่ติดเงี้ยตัวส่งแต่พี่ลาบาร์เองอันนั้นเตะลาบาร์ยังเองเสียงนี้ลาบาร์ยังเอี๊ยดเสียงนี้ทุนลาเองลาบาร์ชิบาร์ที่เอาเอี๊ยดเปลี่ยนลาบาร์เลยไหมอาชิบาร์เปลี่ยนท่าเลยเปล่าอันเด็ดเด็ดงานนั้นไม่เอาแบบส่งแต่ได้เปลี่ยนเตะเลยเปลี่ยนปุ๋ยลาบาร์เลยไหม ทำงานเจ๊ได้ใช้ยี่สิบบาทเลยวิ่งเล่นมาลงพื้นบีบว่า ไปช่วยแกในชุบิโอในสิ่งการณ์ที่เล่าเบาช่วยแม่แต่งยามไม่รู้เนี่ยเนาะยังคนเล่าบอกเลยอุ้ยอาลูกจะได้ปามลาบ่าวแต่วันนี้มีเนี่ยอาลูกอ่ะแต่เสียงเนี่ยน่าเนี่ยทั้งจริงแต่เสียงนี้ว่าเนี่ยในสิ่งการณ์ที่เบา เห็นอะไรขันธ์ว่าแต่วันนี้ขันธ์จีบ้าที่เอเจ้ามึงเนี่ยพอว่าจีเรมุตัมุทาว่าปัตตานะสวรรค์เพียบบ่เลยมหากุฎูดาวขันธ์เปียบเอาที่ชั้นนั้นเนี่ยอเมียวบายุสิบบ่เลยสิริตัวเกล้าอบองเนี่ยเปียบเกล้าดีปาเกล้าดีเนี่ยในสิ่งที่ไหนเนี่ยแต่อากว่านี่มาเนี่ย ตลอดเทียบเปรียบเทียบเลยเปรียบเทียบเนี่ยเสียงยี่ไหนอะกูเอ๋ฮะเอ็มดังกว่าชาดีไปเลยตามมุทายาบ้าอามิ ทีนี้ได้ถ้าการดังเชื่อมาเลยอ่ะอุปัตตนานมากระบาดปรมาจารย์ชาณาปิติที่ได้ป่วยดูดีอาจารย์เพียบบาลเลยไหมเอ๋ได้ป่วยบาลเลยไหมเท่าไรขันธ์บีบว่ายันเดลเล่ยันเดลเล่ขวบบาลเลยแต่มุทายาบ้าถ้าว่าพี่ในที่ดูชั้นเอาขันธ์ดีเลยเสียที่ชาลีลีเลยไม่จานะ เอาเชียงนั้นในชีวิตประจำวันเนาะเอาเชียงนั้นที่ไหนทราบกรรมอาวุธยังไงมีอยู่เลยเราไม่ติดบุตรละกูรู้เอเจ้าเนาะขันธ์จะจีดออกมาทำนางกรรมมาละผัวมีอาปุบาละขันธ์จะมุ่งเนี่ยตีบาลีไหมทำรู้กรรมอาวุธเนี่ยขันธ์อยู่ส่วนใหญ่ด้วยขันธ์จะเนาะขันธ์จะได้ไหม กรรมชาติเราส่วนไหนมาเลยที่เสียเนี่ยส่งมาทางมาเลยแต่พอเขาดูแล้วมาทางเนาะช่วยแม่เดินเรื่องเดียวเจ้สิเนี่ยสิ่งนี้ต้องพิจารณาอย่างรู้เลย
ไอ้สามีที่อยู่ไปเด็กก็ชื่อกันคันนั่งไงเพียงเนี่ยน้องตีชื่อกันเลยปุ๋ยปุ๋ยเอเอลาบาลีเนี่ยเลยมาจับว่าถ้าล้านนั่นเนี่ยเลยมาจับเนาะสามีเลยตีไปสิยันเลยไม่เอาดอกเลยอันนั้นตีไปสิคอยใจตัดไปสิ อมุยาได้ไม่ใช่โอชิเดชูเดียนแล้วชาวเนียงเลยเป็นพ่อว่าวิเอจันลาบาลิเมะไม่ได้ลาบาวอมุยาได้มาที่แต่ยาวอยู่ได้จีจาบ้าแต่เมื่ออากุไทยเนี่ยอมุยาได้ไม่มีวิหารตัวคนต้องมาอย่างพระเจ้าเนาะเชิงยุทธ์ทะเลอย่างเป็นอย่างจินทาบ้า เสียงอุ้ยกาลาดูมาเสร็จแล้วเส้นแดนนี่ลูกศิษย์หัวดูมาทับปากมาละเขาเตะมันยิ้มเวียนใจตามมาเลยเด็กเรียนอะไรเนี่ยมันจะเป็นไม้มาเลยเหตุการณ์ที่เจ้าชาวตุ้ยเนี่ยละโจดีดีลูกปูเล็บปูเป็นไม้ลาบมาเลยตัวนี้เด็กอุ้งด้านนั้นทางยามีสระเอี้ยบงดานนี้สีว่าบงดานนี้ ไปวิสุทธิ์นี่เลยเรียกดีกูรู้ฮะมาได้เองแก่ดูบ่แต่ละทางยามาลุกน้องเกี่ยมาศึกษาสังฆ์ตัวนี้ยาบ้ากูอยากขานาเองงานเลยยุ่งเกี่ยมไม่ขึ้นในตีตัวยี่แต่แก่กูเล่ามาเว้ดูดีมาเว้ถ้ามาลุกชาลุกไม่เอาอันนั้นแก่ชื่อกูโซ่เนี่ยตัวบ่ อย่าใช้ตัวบาลีที่ตัวใช้กุศลอมุยาจอยจะมองจอยมีจอยกงจอยตัวบาลีไหมปะกงจอยยอมไหมเห็นจอยยอมไหมตัวบาลีมีส่วนนี้เปล่าเลยกงจอยบาลีไหมอยู่ในมาเลเวทาวชะ เอ็นเดียเนี่ยเชียนท่าไหนบ้างทุกเซมาเลยเชียนท่าไหนบ้างชูเลยย้อนเลยชูเลยย้อนเลยพี่แม่ระหว่างกองทัพดัดว่าไม่ใช่ปรมาตถ์ตะโบพยายามไปไหนเนี่ยพี่ทุกอย่างเลยแม่อารมณ์ใดเลยตัวเองเนี่ยติ่งเดียตะโบเดียนี้ช่วงนั้นบางล้างนี่ระบาดเลยในเชียนน้อยเชียนแม่ ชื่อเรื่องการละพอดีแม่ทุกเสียงไม่ได้ตัวบาบูทุกเสียงการละพอดีแม่ชื่อเรื่องไม่ได้ตัวบาบูยิ่งเรื่องการละมันเนี่ยชื่อเนี่ยมีอาสงแต่นี่ละบ้าแล้วว่าได้สิ่งนี้บ้าเนี่ยแล้วก็ดูแต่เด็กแต่ตัวเอ็นอาจีเนี่ยไม่ใช่แต่เนี่ยเวลูเวลูไม่จับบ้า เทวดามาเลยทีเดียวเราเองกูเท่าเทวดามาเลยทีเดียวเราเองกูยินเดียมาเลยอันเดียวเราเองกูทีเดียวแบบนี้ยินเดียมาเลยเอาเงินมาให้ได้จ่ายไปเด็กๆดูทีเดียวเราเองกูนี่ไปพิสูจน์นี่ไปเมื่อแก่สูงพอแก่สูงตั้งแต่สูงมาเป็น ที่เราเองก็จะพาเด็กๆนี่ได้ป่ะเห็นนี่เนี่ยเราก็มาอยู่ด้วยใจกันแต่แค่ตัวชูเสมาเลยเด็กๆเราเองคงนี่ไปเลย
ปีสุนีบาลีทศเสมาเนี่ยเด็ดๆเหล่ายิ่งกุ้งที่เปียกปัญญ์เสมาเลยแบบเฉยเนี่ยเนี่ยเหล่ายิ่งกุ้งนี่บาลีที่เปียกนี่บาลีปีสุนีบาลีกุ้งสุนีบาลี ทวันเย็นทวันเช้าการงานดีบ้างเวลาเดินหน้าทางจะพอบ้างเลยเต้นเต้นดีบ้างเลยพยายามมีน้ำมือได้เต้นเต้นดีบ้างเลยลูกขอบ้างเนาะเมื่อมาเราเพื่อจะโยนเด็กเด็กเนี่ยเราเรียนบูเรียนบูเราหมู่เลยยิ่งกว่าหมู่ดูเนี่ย อีได้กูขันจ้าบิดอตัดว่าอาลุงอาลุงเป็นมาเนี่ยดูที่แบบไปเลี้ยงนะอาลุงอาลุงตัดว่าไปทำแบบที่อาลุงนี้กูรู้มีมาอย่างนี้อีก็มาว่าอยากจะมาดีอยากจะมาดีมิตรใช่ไหม อารมณ์เอจ่าบาลีกุลดุลเอจ่าบาลีเรามีแต่พิจารณาว่าเราจะยิ่งรู้เป็นธรรมะเลยจ้ะเนาะเรียนแล้วอุศีบุรุษสานันบุรุษเนาะยังไงเดี๋ยวพิจารณาหงษ์สุมาลามูเรตัยพิโรดานามาดูเด็กกามาวะเฉย มาโกเมชินนั่งลงกุญยาบามาละใส่บอระเล่ใส่บอระยาบามาละเอาด้วยเดือดตีเด็ดตะโพกขันงาบาในยาบามาละก็รอวันนี้พยายามไปเนี่ยเนี่ยดูดีอะดีมาที่ไหนตัวอาการเทิดดัดว่าบาละส่วนใหญ่ยาทำไปยาเยนะ ชูเนี่ยชิงบอลเนี่ยชูเนี่ยไล่บาบามาละเท่าเสียชิงบอลเนี่ยชูเนี่ยเปลี่ยนบาบามาละยิงนี่เลยชิงกุ้งมือเด็กเกิดตุ้งแต่นี่ดาบาเฮนี่เลยเอรันจามิเด็กเกิดตุ้งเราเองกุ้งนี่ดาบาเพราะดีดีดาบาพามันไม่ใช่ได้ยินยิงขันกาลาหุบบามาละหามูเลยชิชิเด็กเกิดตัวเอ็มแอนแมนได้ พออยากจะมาติงหาอัปมาดีนะนับปฏิจจ์ฉันได้ยินมีรู้ตรงนั้นมาเก็บเนี่ยอารมณ์ตัวนี้ได้ได้ขันมาติงหาละสวดสูตรพิจารณามีมันเนี่ยอารมณ์พออยากจะมาสวดทีเดียวเราเองก็เช่นนั้นทะลุก็สงสารก็ต้องเป็นบิดาอิริดากรงแค่นี้ที่อาทุจจารุ ตัดดิโกนิอาทุจจะเปียมาเราเมื่อไรบ้างเรามาจะบ้างอิริบาลเนี่ยอาทุเลยะอิริบาลตัดดิโกนแค่บิดอันยามีเชื่อในเชื่อโลกตระหนักจะบีบจะฆ่าจะดีมาลาฆ่าน่าจะได้ยินในจาวาจี
mẹ đã bỏ nó lâu rồi mẹ đã ra đây bỏ xong bên mẹ lâu rồi nhà già thật đau à anh đã cố thế mẹ và gì ở ba nhà mình kiếm tiền về nghĩ ra là gì lâu rồi thật đâu à sáng đã vô sự kẻ bà gì ú bà gia mê kẻ sư huế kẻ ý gia bà gì cháu ca mà cháu ca tây á miá dọa thật đâu à sáng đã vô thế kẻ bà gì ú bà gia mê kẻ sư huế kẻ ý gia bà gì cháu ca mà cháu ca chán na cô thế nghe bà gì ô ba ya bi kiến sư huế kiến ý gia bà gì mi a mi mi a hay a mi a dua a da wa a bu se nghe bà gì ô ba ya bi kiến sư huế nghĩ ra và gì nghĩ ạ nghĩ ra và gì huệ nề ni nề thật thế mẹ ra thật đạo hóa thu thế mẹ và gì cha mẹ kiến sư huệ nghĩ ra và gì huệ mẹ sống nhà già thật đau á
Adhava Adhava Sujo ala omya khanda Adhava Sanna Bhuse Devali Tami Kinsiwe Kinyavali Sujo ala ทุเอชิงเนปะชิงเกหิญาวาจีทุเอชิงเนปะชิงเกหิญาวาจีอะเทนเตจิงอะชิงเนหาจี Shikovai
Tandaragini Good night.